మేము నయాగరా ఫాల్స్ కి వెళ్తున్నాము. ఎదురొచ్చే గాలిలో బేబీ ఉన్న వాళ్ళ కష్టాలు. వెరీ క్యూట్. హ్యాపీ యానివర్సరీ. I'll see you later, okay, Bunny? Bye-bye. Bye, Dhruv. హాయ్ హలో, వెల్కమ్ బ్యాక్ టు జబర్దస్త్ జిందగీ. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేనైతే చాలా బాగున్నాను. మీరంతా ఎలా ఉన్నారని నాకు తప్పకుండా కమెంట్ సెక్షన్ లో మెన్షన్ చేయండి. మీరు ఫస్ట్ టైం నా ఛానల్ చూస్తున్నారా? అయితే నా పేరు శ్వేత. ఐఎమ్ హ్యాపీ హోమ్ మేకర్ విత్ 3 క్యూట్ లిటిల్ కిడ్స్. నేను నా లైఫ్ లోని స్వీట్ అండ్ క్యూట్ మూమెంట్స్ అన్నింటినీ కూడా క్యాటలాగ్ చేస్తూ వీడియోస్ పోస్ట్ చేస్తూ ఉంటాను. చాలా ఇంట్రెస్టింగ్ వీడియోస్ ఉన్నాయి. డూ చెక్అవుట్ మై ఛానల్. అండ్ నచ్చితే మీరు కూడా మాతో పాటు మా జర్నీలో జాయిన్ అయిపోండి. అది ఎలాగంటే మా ఛానల్ కి సబ్స్క్రైబ్ చేసుకోండి. అండ్ సబ్స్క్రైబ్ చేసుకున్న తర్వాత దాని పక్కన ఒక బెల్ ఐకాన్ ఉంటుంది. అది కనుక క్లిక్ చేస్తే నేను వీడియో అప్లోడ్ చేసినప్పుడల్లా మీకు నోటిఫికేషన్ వస్తుంది. మిస్ అవ్వకుండా చూసేయచ్చు. అలాగే నా లేటెస్ట్ అప్డేట్స్ కోసం నా ఇన్స్టాగ్రామ్ పేజ్ ని తప్పకుండా ఫాలో అవ్వండి. అండ్ రైట్ నౌ మేము కార్ లో ఉన్నాం అనమాట. మేము నయాగరా ఫాల్స్ కి వెళ్తున్నాము. సో నయాగరా ఫాల్స్ కి వెళ్లే ముందు దారిలో బ్రేక్ తీసుకుని ఇక్కడ రాయల్ పాన్ అనే ఒక ఇండియన్ ప్లేస్ ఉంటుందండి. ఇక్కడ మంచిగా చాట్ గానీ, ఘాటి రోల్స్ గానీ ఇలాంటివన్నీ బాగా దొరుకుతాయి. అవి ఆర్డర్ చేసుకుని తీసుకుని తినుకుంటూ వెళ్తాం అనమాట. ఇక్కడ నుంచి అరౌండ్ ఒక 1 to 2 hours జర్నీ ఉంటుంది. సో జర్నీలోకి తినడానికి ఉంటుంది కదా అని చెప్పి. అండ్ వెనకున్న మా క్యూటీ పై ఏంజల్ చూసారు కదా, నేను రికార్డ్ చేస్తుంటే నేను ఎలా చేతులు తిప్పుతున్నానో అలాగే తిప్పుతుంది. అండ్ ఆరో కూడా మాతో పాటు ఉన్నాడు. బన్నీ మటుకు మా వదిన వాళ్ళతో వాళ్ళ కార్ లో వస్తుంది అనమాట. సో రైట్ నా నయాగరా ఫాల్స్ కి వెళ్ళాలని మేము చాలా ఎక్సైటింగ్ గా ఉన్నాము. మీరు కూడా మాతో పాటు జాయిన్ అయిపోండి. అవన్నీ కూడా నేను చూపిస్తాను. అండ్ నేను ఇలా మాట్లాడుతూ ఉండగానే సురేష్ వచ్చేసారు. నమస్తే. హలో బేబీ. సో చూసారు కదా, రాయల్ పాన్ దగ్గర సురేష్ ఆర్డర్ తీసేసుకున్నారు. కొంచెం తినుకుంటూ వెళ్తాం అనమాట. నాన్న ఏంటి నాన్న అది? Hi everybody. So today is going to be what? Vacation. The falls in the winter. Niagara Falls అందరూ మామూలుగా సమ్మర్ లో చూస్తుంటారు. సో వింటర్ లో చూద్దాం. వింటర్ లో నయాగరా ఫాల్స్ ఎలా ఉంటాయో మీకు చూపిస్తాము. సో నయాగరా ఫాల్స్ అంటే వరల్డ్ లో అన్నిటికన్నా బిగ్గెస్ట్ వాటర్ ఫాల్స్ అన్నమాట. తెలియని వాళ్ళ కోసం చెప్తున్నాను. సో మాతో పాటు ఆ ఎక్స్పీరియన్స్ మీరు కూడా ఎంజాయ్ చేసేయండి. ఓకేనా? ఎందుకంటే ఇప్పుడు స్నో స్టామ్ వచ్చింది కదా, దాని తర్వాత ఎలా ఉందో చూద్దాం. ఓకే. ప్రస్తుతానికి అయితే వెదర్ చాలా బ్యూటిఫుల్ గా ఉంది. 47-48 లో వచ్చేసింది. సో మంచంతా కరిగిపోతుంది. సో నార్మల్ అండ్ సేఫ్ ఫర్ గోయింగ్ అవుట్ సైడ్. సో అందరూ కలిసి వెళ్తాం. లెట్స్ హావ్ ఫన్. ఓకే ఓకే లెట్స్ హావ్ ఫన్. మధ్య మధ్యలో కలుస్తూ ఉంటాను మిమ్మల్ని. ఓకే. ఓ ఓపెన్ అయితే ఓకే. ఓకే నాన్న, నాకు ఆకలేస్తుంది, తినేద్దాం. ఓపెన్ చేయండి. సో ఈ ప్లేస్ పేరు రాయల్ పాన్ అన్నమాట. ఏంజల్ని చూసారు, మమ్మల్ని చూసారు, మా క్యూటీ పైన కూడా చూసేయండి. ఇది మేము ఆర్డర్ చేసిన కాటి రోల్. ఇన్నాను ఇది పనీర్ రోల్, పనీర్ కాటి రోల్. వావ్ వావ్, యమ్మీ యమ్మీ. అండ్ నెక్స్ట్ కమ్స్ సమోసా చాట్. యమ్మీ యమ్మీ ఇన్ మై టమ్మీ. అలా కబుర్లు చెప్పుకుంటూ చక్కగా యమ్మీ యమ్మీ ఫుడ్ తింటూ వెళ్తున్నాము. అండ్ బయట చూసారు కదా, చక్కగా మంచు ఆల్మోస్ట్ కరిగిపోయిందండి. స్టామ్ అయిపోయిన ఒక 4 days తర్వాత వెళ్ళాము. అప్పటికే చూసారు కదా, చాలా వరకు మంచు అంతా కూడా కరిగిపోయింది. అంతా కూడా నార్మల్గా ఉంది. మేమున్న ప్లేస్ దగ్గర నుంచి అరౌండ్ ఒక 2 hours పడుతుంది అనమాట వెళ్ళడానికి. అండ్ దారిలో ట్రాఫిక్ మటుకు చాలా ఉందండి. వెదర్ చాలా బాగుంది కదా, అందరూ కూడా నయాగరా ట్రిప్ వేస్తున్నట్టున్నారు. అండ్ ఆల్మోస్ట్ దగ్గరకు వచ్చేసాము. ఇక్కడ పెట్టాం పార్కింగ్, గుర్తుందా? లాస్ట్ టైం ఇటు సైడ్ పెట్టాం లోపలికి వెళ్ళి. స్టిల్ గో దేర్. ఇది గోట్ ఐలాండ్ అంట.
మటన్ అమ్ముతానమ్మా. వచ్చేసాం ఫాల్స్ దగ్గరికి. అండ్ ఇక్కడ పార్కింగ్ పెట్టడమే కొంచెం కష్టం అండి. ఫాల్స్ దగ్గర ఉన్న పార్కింగ్ చూసుకుని మనం పార్క్ చేయాలి. ఇంతకుముందు మేము వచ్చాము కాబట్టి ఒక కరెక్ట్ ప్లేస్ తెలుసు అనమాట సురేష్కి. సో దాని ప్రకారం వెళ్ళిపోతున్నాము. అండ్ ఇప్పుడు మీకు ఒక బ్యూటిఫుల్ వ్యూ కనిపిస్తుంది, అస్సలు మిస్ అవ్వకండి. మనకి పార్కింగ్ కి వెళ్లే దారిలోనే ఫాల్స్ కనిపిస్తాయి అనమాట రోడ్ నుంచి. అసలు చూడటానికి భలే ప్లెజెంట్ గా భలే వండర్ఫుల్ గా అనిపిస్తుంది. మీరైతే మిస్ అవ్వకండి. Look ahead, the waterfalls is right here. Mommy. Yeah. Look there, look in front of you. Mommy, we went there. Yeah, you remember? Yeah. Wait, that was 3 years ago. You're a baby then, and how do you remember? I know that. Uh-huh. వచ్చేసాం నయాగరా ఫాల్స్ దగ్గరికి. సో ఫాల్స్ దాటుకుంటూ వెళ్ళి ఇప్పుడు కార్ పార్క్ చేయాలి. అండ్ చూసారు కదా ఎంత బ్యూటిఫుల్ గా ఉందో. ఏంజల్, కెన్ యూ సీ ద వాటర్ ఫాల్స్? Yeah. వావ్, లుక్. So the American side waterfalls, ఇది Canadian side. Okay. I wish I was not sick and I can swim in them. Oh Nana, nobody can swim in it, Nana. It's such a big waterfalls. It's so scary. Yeah. అలాగే క్రిస్మస్ అండ్ న్యూ ఇయర్ కోసం అని చెప్పి ఎంత బాగా డెకరేట్ చేశారో చూసారు కదా, చాలా బ్యూటిఫుల్ గా అనిపిస్తుంది. పైన రోడ్ కట్టా లాస్ట్ టైం లేదు దీనికి. ఈ పైది కదా. మనం ఇక్కడే కదా పార్కింగ్ పెట్టాం లాస్ట్ టైం, దీనికే వచ్చాం. 3 years అయిపోలే నాన్న, కొంచెం డెవలప్ చేస్తారు కదా. అంతేనటారా? అంతేగా. అయితే ఓకే. నయాగరా ఫాల్స్ పవర్ స్టేషన్ అంటే నాన్న ఇది ఓపెన్ చేశారు కదా, ఇదే పవర్ స్టేషన్ లో కిందకి వెళ్ళి చూడొచ్చు నువ్వు. నయాగరా ఫాల్స్ కింద రైట్ బిలో దట్. చిన్నప్పుడు మూవీస్ లో చూసి ఇలాగా అక్కడక్కడ స్నో ఉండి చెట్లు కనిపిస్తూ అబ్బా అనుకునేదాన్ని. ఇప్పుడు రియల్ గా చూస్తున్నాను. ఎదురొచ్చే సిచ్యుయేషనల్ సాంగ్స్ వచ్చేస్తున్నాయి నీకు మంచిగా చూడంగానే. ఎవరండి ముసలి తాత? ఇంతలో అవన్నీ కట్టారేమోరా. లేదు పాపం, అది గచ్చిగా చిన్నగా ఉండు కదా, చల్లగా. కార్ పార్క్ చేసిన తర్వాత కోట్స్ అన్ని వేసుకుని పిల్లలకి రెడీ చేయడానికి 1/2 hour టైం పట్టేసిందండి. ఎందుకంటే వాటర్ ఫాల్స్ దగ్గర చాలా చల్లగా ఉంటుంది కాబట్టి మొత్తం టోటల్ గా కవర్ చేయాలి పిల్లలకి, ముఖ్యంగా ఆరవ్కి కూడా. మేము పార్కింగ్ పెట్టిన ప్లేస్ నుంచి వాటర్ ఫాల్స్ కి నడుచుకుంటూ వెళ్ళాలి. ఒక 5 minutes పడుతుంది. బట్ ఆ వే అంతా కూడా ప్రాపర్ గా లేదండి, ఒక ప్రాపర్ వాక్ వేలా లేదు, జస్ట్ గడ్డి ఉందన్నమాట. గడ్డి మీద నడుచుకుంటూ వెళ్ళాలి. ఓన్లీ గ్రాస్ ఉంటే సమ్మర్ టైమ్స్ లో నడవడం ఈజీయే, బట్ మంచులో అండ్ అట్టు కొంచెం స్నో ఉంది కదా, దానిలో నడవటం కష్టం అనిపించింది. ముఖ్యంగా ఆరవ్ని స్ట్రాలర్లో కూర్చోబెట్టాం కదా, అది తోసుకుంటూ రావడం కొంచెం కష్టమైంది. Hey, Daddy. నాన్న, that's what I want you to not do. You see the water? Can you see the water guys? Abba. I can see a little. పదండి, మెయిన్ వాటర్ అక్కడ ఉంది. రైట్ నౌ మనం నయాగరా ఫాల్స్ దగ్గర ఉన్నాము. చాలా బ్యూటిఫుల్ గా ఉంది, కాకపోతే కొంచెం చల్లగా ఉంది. అందుకే అన్ని కవర్ చేసుకుని హ్యాపీగా వ్యూని ఎంజాయ్ చేస్తాము. మీరు కూడా చూసేయండి. అండ్ మర్చిపోయాను, మా లిటిల్ హీరో చూసారు కదా ఎలా కవర్ చేసాము, కొంచెం కూడా చలి తగలకూడదని. అండ్ ఈ ప్లేస్ చూసారు కదా, 3 years బ్యాక్ మేము నయాగరాకు వచ్చినప్పుడు సేమ్ ఈ ప్లేస్ లోనే ఫోటో దిగాము. అప్పటికి ఇంకా ఆరవ్ పుట్టలేదు. ఏంజల్ అండ్ బన్నీతో పాటు వచ్చామన్నమాట. ఏంజల్ అండ్ బన్నీకి వాటర్ ఫాల్స్ కనిపించట్లేదని సురేష్ ఎత్తుకుని చూపిస్తున్నారనమాట ఇక్కడ.
కెనడా సైడ్ నుంచి వాటర్ ఫాల్స్ వ్యూ ఇంత బాగుంటుంది, చూసారు కదా ఎంత బ్యూటిఫుల్ గా ఉందో. అండ్ ఈవినింగ్ అయ్యాక లైట్స్ వేస్తారన్నమాట వాటర్ ఫాల్స్ మీద, డిఫరెంట్ కలర్స్ ఆఫ్ లైట్స్ వేస్తారు, దానివల్ల ఇంకా బ్యూటిఫుల్ గా అనిపిస్తుంది. ఫాల్స్ కి పక్కనే మనకి ఒక రిక్రియేషన్ సెంటర్ ఉంటుంది, అక్కడ మనకి ఈటింగ్ ప్లేసెస్ ఉంటాయి, రెస్టారెంట్స్ ఉంటాయి, అండ్ కొన్ని గిఫ్ట్ షాప్స్ కూడా ఉంటాయి. సో బయట చాలా చల్లగా ఉందన్నమాట. సో అందరం వెంటనే లోపలికి వెళ్ళిపోయాము. లోపలికి వెళ్ళంగానే భలే వెచ్చగా హాయిగా అనిపించింది. అండ్ ఇక్కడ చూసారు కదా జర్నీ బిహైండ్ ద ఫాల్స్ అని ఉంది, అంటే వాటర్ ఫాల్స్ కింద నుంచి తీసుకుని వెళ్తారు. చాలా థ్రిల్లింగ్ ఉంటుందంట. బట్ దానికోసం ముందు నుంచే మనం స్లాట్స్ బుక్ చేసుకుని పెట్టుకోవాలి. దాని కౌంటర్ ఇక్కడ ఉంది. కష్టాలు దేవి ఉన్న వాళ్ళ కష్టాలు. అమ్మ అరమమ్మ వేడి చేశాను నీకోసం, వేడిగుంటే కానీ తాగలేదు తెలుసా. పట్టుకుంటాను. ఆరవ్కి పాలు తీసుకొచ్చాను, కానీ అవి ఆ క్లైమేట్ కి చల్లగా అయిపోయాయి. సో అందులో కొంచెం హాట్ వాటర్ మిక్స్ చేస్తే కొంచెం వార్మ్ అయ్యాయి, అప్పుడు తాగాడు. You go find whatever you want, okay? And come to me. Go, find out. Quick. Daddy, where's the kids section? You go find out, girl. I don't know. Go, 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 go. But what if I get lost? I'm right behind you with camera. I'm not losing you. Go. Go. Manama, you do go. Like the waterfall that we saw. Let me see. Are Balendra? Nice. Very cute. Sunny gave it to you? Angel gave it to me. Angel gave it to you? మీ ఇద్దరు ఒకరికొకరికి ఇచ్చుకొని నాకు బ్యాండ్ వేయండి. తర్వాత అక్కడ పక్కనే ఒక గిఫ్ట్ షాప్ ఉందన్నమాట, అక్కడికి వెళ్దామని పిల్లలు గోల్ చేశారు. సో అక్కడికి వెళ్ళాము. ఇక్కడ ఏంటంటే మనకి డిఫరెంట్ కైండ్స్ ఆఫ్ గిఫ్ట్స్ దొరుకుతాయి, అలాగే సూవినీర్స్ దొరుకుతాయి. సూవినీర్స్ అంటే మనం ఏదైనా ఒక ప్లేస్కి వెళ్ళాం అనుకోండి, ఆ ప్లేస్ గుర్తుండేలా ఒక చిన్న మ్యాగ్నెట్ కానీ, కప్ కానీ, పెన్ కానీ, వాటి మీద ఆ ప్లేస్ బొమ్మ కానీ, పేరు కానీ రాసి ఉంటుంది. అలాంటివి ఇక్కడ ప్రతి ప్లేస్లో ఉంటాయి, కెనడాలో కానీ యూఎస్లో కానీ. Come on, come on, come on. Follow me, follow me. Follow me, follow me. Okay, now you find stuff here, okay? మేము కింద ఫ్లోర్లోనే చూస్తూ ఉన్నాం అనమాట, బట్ పై ఫ్లోర్లో కూడా ఇంకా చాలా ఉన్నాయి. సో అందుకని సురేష్ అక్కడికి తీసుకుని వెళ్ళారు. అసలు చాలా రకాల గిఫ్ట్ ఆర్టికల్స్ ఉన్నాయండి. మేము లాస్ట్ టైం వచ్చినప్పుడు ఈ ప్లేస్ ఇంకా అండర్ కన్స్ట్రక్షన్లో ఉంది. సో ఈసారి మొత్తం అంతా చూడగలిగాము, అంతా కూడా చాలా బాగా డెవలప్ చేశారు. ఏంజల్ బన్నీ అయితే అన్ని ప్లేసెస్ కి వెళ్ళి నాకు అది కావాలి, నాకు ఇది కావాలి అని చెప్పి అన్ని కూడా తీసేసుకుంటున్నారు. ఇంకప్పుడు సురేష్ అన్నారు ఫైనల్ గా ఒక్కొక్కరికి 2 ఐటమ్స్ మాత్రమే అని చెప్పి సెలెక్ట్ చేసుకోండి అని అన్నారు. సో ఇంకా సెలెక్ట్ చేసుకుంటున్నారు. If I got this to home, I could remember all the memories of school. Nana, you got everything. How many are you going to buy today? I want these. You're really buying the entire shop. Captain. Yeah. Hey. How are you? You look like a policeman. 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 బన్నీ అయితే అన్ని ప్లేసెస్ కి వెళ్ళి అన్ని గిఫ్ట్స్ పట్టేసుకుంది, అన్ని కావాలంట. ఇంకా సురేష్ ఇలా కాదని చెప్పి ఒక్కొక్క ప్లేస్ కి వెళ్ళి ఇది మీకు కావాలా అని చెప్పి చూపిస్తున్నారు. I
binocular. That's all there are. You already have this one. Me? A bus and this Binoculars. And Bunny, you? this pencil, this plate, and this binocular. Okay then. Let's go. Come on. Here, What's get it. this? Okay, come. Let's go first. Girls, be ready to be amazed! Presenting you to the sky deck of Niagara Falls. Go! మొత్తానికైతే వీళ్ళ షాపింగ్ కంప్లీట్ అయిపోయింది. దాని తర్వాత మా వదిన వాళ్ళు వచ్చి పైన ఇంకొక ఫ్లోర్ ఉంది, అది ఇంకా బాగుంది అని చెప్పారు. సో ఏంటా అని చెప్పి పైకి వెళ్ళాము. ఆ ఫ్లోర్ అయితే చాలా బాగుందండి. ఇక్కడ హోప్ అని చెప్పి ఒక ప్లేస్ ఉంది, భలే బ్యూటిఫుల్ గా అనిపించింది అది కూడా. అండ్ దాని తర్వాత బయటికి వే ఉందన్నమాట, ఇంక్లైన్ రైల్వే అని చెప్పి. సో మీకు ఆ వే అంతా మేము వెళ్తుంటే అర్థమవుతుంది ఏంటా అని చెప్పి. చాలా బ్యూటిఫుల్ గా ఉంది. ఆ బ్రిడ్జ్ మీద నుంచి దాటుకుంటూ వెళ్తే మనకి ఇక్కడ ఇంక్లైన్ రైల్వే అని వస్తుంది అనమాట. అంటే ఇక్కడ మీకు కనిపిస్తుంది చూసారా, చిన్న క్యాబిన్స్ ఉంటాయి. ఆ క్యాబిన్స్ నుంచి మనకు అలా ఇంక్లైన్ గా పైకి తీసుకుని వెళ్తారనమాట. అప్పుడు మనకి వాటర్ ఫాల్ వ్యూ అంతా కూడా ఇంకా బ్యూటిఫుల్ గా కనిపిస్తుంది. నైట్ టైం ఎంత బాగా కనిపిస్తుందో నాకు తెలియదు, కానీ మార్నింగ్ టైం చాలా బాగుంటుంది అంటున్నారు. అన్ని ప్లేసెస్ లో ఇలాగ మంచిగా క్రిస్మస్ డెకరేషన్స్ చేశారు. అండ్ లవ్ అని చెప్పి అక్కడ ఒక ప్లేస్ ఉంది. అండ్ ఇలా హార్ట్ సింబల్స్, ఇలాగ రకరకాల డెకరేషన్ ఐటమ్స్ అన్ని పెట్టారు. అక్కడ చక్కగా అందరూ మంచిగా ఫొటోస్ దిగుతున్నారు. చూసారు కదా, ఒక క్యాబిన్ కిందకు వస్తుంది, మీకు అర్థమవుతుంది ఇప్పుడు. సో అందులో ఎక్కి మనం అలాగా పైకి తీసుకెళ్తారు. అప్పుడు మనకి వాటర్ ఫాల్ వ్యూ అంతా బాగా కనిపిస్తుంది అనమాట. మేము వెళ్దాం అనుకున్నాం కానీ అప్పటికే చాలా లేట్ అయిపోయింది. ఇంకా మళ్ళీ రిటర్న్ కూడా వెళ్ళాలి కదా అని చెప్పి ఇంకా వద్దనుకున్నాను. ఆరవని మటుకు మేము స్ట్రాలర్ నుంచి బయటికి తీయలేదండి. చాలా చల్లగా ఉంటుంది కదా, మళ్ళీ చిన్నపిల్లాడు కదా ప్రాబ్లం అని చెప్పి మొత్తం కవర్ చేసేసి అలా స్ట్రాలర్ లోనే కూర్చోపెట్టి ఉంచాము. మధ్యలో ఇందాక రిక్రియేషన్ సెంటర్ కి లోపలికి వెళ్ళాం కదా, అప్పుడు తీసి కొంతసేపు అటు ఇటు తిరిగాడు. మిగతా టైం అంతా స్ట్రాలర్ లోనే ఉన్నాడు. సో రిక్రియేషన్ సెంటర్ నుంచి బయటకు వచ్చేసాము. ఇప్పుడు యుఎస్ వాటర్ ఫాల్స్ వైపు వెళ్తున్నాం అనమాట. ఇక్కడ నుంచి యుఎస్ వాటర్ ఫాల్స్ వ్యూ కూడా కనిపిస్తుంది. సో అటువైపు వెళ్తున్నాం ఇప్పుడు. వాళ్ళ లైట్లు రిఫ్లెక్టింగ్ ఆన్ ద వాటర్. చలో యుఎస్ వాటర్ ఫాల్స్. భలే కనిపిస్తుంది ఇక్కడ. గర్ల్స్ నో జంపింగ్ ఆన్ ది మడ్డీ puddles. అరే అవన్నీ స్ట్రైట్ గా లేవు, లైట్లు చూసావా? దూరం నుంచి స్ట్రైట్ గా ఉన్నట్టున్నాయి కదా, వంకర టింకర్ ఉన్నాయి. అదిగా ఇక్కడ నుంచి భలే కనిపిస్తుంది అవి. ఈ లైట్లు అలా వెళ్తున్నాయి ఫాల్స్ మీదకి. కనిపిస్తుందా? ఈ లైట్లు అలా వెళ్తున్నాయి. ఎలా కనిపించాయి? సో ఇక్కడ బ్రిడ్జ్ దగ్గర నైట్ టైం ఫైర్ వర్క్స్ కాలుస్తారు. అది చూడడానికి చాలా మంది వస్తారు. సో మేము కూడా అటువైపే వెళ్ళి అక్కడ వెయిట్ చేస్తున్నాము ఫైర్ వర్క్స్ కోసమని. అండ్ ఫైర్ వర్క్స్ స్టార్ట్ అయ్యాయి. అసలు ఆ వాటర్ కి ఆ ఫైర్ వర్క్స్ కాలుస్తూ ఉంటే అసలు చాలా బ్యూటిఫుల్ గా అనిపించిందండి. వ్యూ అంతా కూడా చాలా బాగుంది. పిల్లలు అయితే బాగా ఎంజాయ్ చేశారు.
హ్యాపీ యానివర్సరీ. ఐ హ్యావ్ ఫన్. సో అలా ఫైర్ వర్క్స్ చూస్తూ మేమిద్దరం ఒకరికొకరు హ్యాపీ యానివర్సరీ విష్ చేసుకున్నాము. భలే హ్యాపీగా అనిపించింది. సో ఇది మా 7th యానివర్సరీ అండి. సో మా యానివర్సరీ టైంకి ఇలాగా చక్కగా నయాగరా ఫాల్స్ దగ్గరకు వచ్చాము అండ్ అందరం కూడా ఫుల్ ఎంజాయ్ చేసాము. మాకైతే భలే హ్యాపీగా అనిపించింది. ఫైర్ వర్క్స్ అయిపోయాక ఇంకా బ్యాక్కి వెళ్ళిపోతున్నాం అనమాట. వెళ్ళేటప్పుడు ఎంత హ్యాపీగా వెళ్ళాము, వచ్చేటప్పుడు అబ్బాయి ఇంకా ఎంతసేపు ఉంది, పార్కింగ్ ఎక్కడుంది అని అనుకుంటూ వచ్చాము. బట్ ఫైనల్గా పార్కింగ్ దగ్గరికి వెళ్ళి ఇంకా కార్లో స్టార్ట్ అయ్యాము. ఇక్కడ సైడ్లోనే ఒక ఫ్లవర్ గార్డెన్ ఉందంట. అంటే అన్ని ట్రీస్కి కూడా చక్కగా ఇలాగా మంచిగా డెకరేట్ చేశారు. అటు వెళ్దాం అనుకున్నాం కానీ మాకు ఇప్పటికే చాలా లేట్ అయిపోయింది. ఇంకా బయలుదేరిపోయాము. అండ్ రిటర్న్లో మధ్యలో టెస్లా ఛార్జింగ్ కోసం అని చెప్పి ఒక 10 minutes ఆగామండి. సో ఆగిన ప్లేస్లోనే ఒక రెస్టారెంట్ ఉంది. సో అక్కడికి వెళ్ళి ఫుడ్ తినేద్దాము అనుకున్నాము. బట్ మేము దిగి వెళ్ళేటప్పటికి ఆ రెస్టారెంట్ ఇంకా క్లోజ్ చేసేస్తున్నాము, ఇంకా అలౌ చేయట్లేదు అని అన్నారు. ఇంకా మళ్ళీ స్టార్ట్ అయ్యి ఒక ఇండియన్ ప్లేస్ ఒకటి దగ్గరలో కనిపిస్తే అక్కడికి వెళ్ళాము, స్వాగత్ అని చెప్పి. సో పర్లేదండి, డీసెంట్ ఇనఫ్. సూపర్ అయితే కాదు కానీ ఓకేగా అనిపించింది మాకు. సో ఫుడ్ తినేసిన తర్వాత ఇంకా బ్యాక్ ఇంటికి వెళ్ళిపోయాము. మేమైతే నయాగరా ఫాల్స్ లో ఫుల్గా ఎంజాయ్ చేసామండి. మాతో పాటు మీరు కూడా ఎంజాయ్ చేశారని అనుకుంటున్నాను. ఈ వ్లాగ్ మీకు ఎలా అనిపించింది, నచ్చిందా? నచ్చితే కనుక గివ్ ఇట్ ఎ బిగ్ థమ్స్ అప్. లైక్ చేయడం మటుకు మర్చిపోకండి. అలాగే ఫస్ట్ టైం ఛానల్ చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న తర్వాత దాని పక్కన ఒక బెల్ ఐకాన్ ఉంటుంది. అది కనుక క్లిక్ చేస్తే నేను వీడియో అప్లోడ్ చేసినప్పుడల్లా మీకు నోటిఫికేషన్ వస్తుంది, మిస్ అవ్వకుండా చూసేయచ్చు. అలాగే నా లేటెస్ట్ అప్డేట్స్ కోసం నా ఇన్స్టాగ్రామ్ పేజ్ని తప్పకుండా ఫాలో అవ్వండి. ఇంకొక మంచి బ్యూటిఫుల్ వీడియోలో మళ్ళీ కలుస్తాను. అంటిల్ దెన్ టేక్ కేర్, బాయ్.